사무실에서 쓰기 좋은 독거미 저소음 키보드. 보글보글 소리가 매력적이죠? 유선, 블루투스, 무선 3가지 연결 방식 지원하고 리시버 수납 공간이 있어 분실 걱정 없어요. 노브가 있어 손쉽게 조작 가능한데 다만 아쉬운 점은 노브가 예민해서 슉슉 지나갈 때가 많고 키압을 50 이하로 쓰시는 분들은 약간 묵직하다 느끼실 수 있어 손목 받침대 추천합니다. 그럼 타건 소리 한번 들어보실게요.